음? 안녕하세요. 하이. 반갑습니다. 냉료입니다. 오늘 같이 살펴볼 키보드는 레오폴드 FC900R PD 화이트 그레이 저소음 적축 모델입니다. 유명한 키보드 제조사 중 한 곳이죠. 빠르게 매진되며 재입고를 손꼽아 기다리게 만드는 물건입니다. 그래서 마음에 드는 디자인이 입고되자마자 모셔왔습니다. 우선 패키지가 굉장히 고급져요. 견고하기도 하고 질감 진짜 좋습니다. 바밀로 이후로 이렇게 질감 좋은 박스는 처음 만져봐요. 큼직하게 제품명 적혀있죠. 잠깐 TMI. 여기 PD라는 것은 PBT 더블샷, 그러니까 PBT 이중사출 키캡이라는 뜻이에요. 이제 각기 다른 색의 부품을 조립하는 방식으로 제작된 키캡으로 이제 제작이 어렵고 단가가 좀 비싸지만 각인도 굉장히 선명하고 아주 이제 수명도 정말 긴 키캡입니다. 자, 한번 바로 열어볼게요. 여기 봉인실 있네요. 이거를 격시 나와요. 꺼내기가 힘들어. 자. 진짜 빡빡하다. 진짜 이쁘네. 자, 꺼내볼게요. 먼저 키보드 덮개, 그리고 이쪽에 고리형 리무버랑 스페어 키캡도 있고요. 그리고 자세히 보시면 PS2 젠더가 들어있네요. 이거 열어서 볼게요. PS2 젠더 있고요. 그리고 USB 케이블, 마지막으로 설명서 겸 보증서, 이렇게 준비되어 있네요. 먼저 덮개. 재질 꽤 좋네요. 괜찮습니다. 그리고 리무버는 제가 항상 말씀드리지만 고리형 리무버 쓰지 마세요. 키캡을 손상시킵니다. 이제 와이어형이나 이게 아니면 집게형 쓰시는 것을 추천합니다. PS2 젠더. 이제 키보드를 이걸로 결합을 하면 무한동시 입력을 제한 없이 이용이 가능합니다. 이게 많이 오해되는 부분이니까 하나 풀고 갈게요. USB 연결로도 무한동시 입력은 가능합니다. 이제 펑션 플러스 홈키 혹은 펑션 플러스 엔드키로 모드 전환이 서로 가능해요. 설명은 여러가지 언어로 적혀 있네요. 자, USB 케이블. 굵직한 USB 미니 B타입 케이블입니다. C타입이면 좋을 텐데, C타입. 품질은 나쁘지 않아 보입니다. 산정리 밴드 있는 거는 되게 좋네요. 이제 키보드 볼게요. 디자인 정말 예뻐요. 화이트 바디에
화이트 앤 그레이 투톤 키캡. 이거 디자인에서부터 정말 고급스러움이 느껴집니다. 이 로고 같은 경우도 디자인을 침해하지 않고 키보드에 좀 녹아든다는 느낌이고요. 따로 이제 인디케이터 자리는 없고 넘버락, 캡스락, 스크롤락에 이제 파란색 LED가 점등되는 식으로 표시를 해줍니다. 키캡은 서두에 말한 대로 PBT 이중사출 키캡입니다. 1.5mm로 상당히 두꺼워요. 참고로 이제 레오폴드 키캡은 높이가 보통의 체리 프로파일보다는 조금 낮아요. 체리 프로파일보다는 낮고 로우 프로파일보다는 높은 높이를 가지고 있습니다. 저는 이게 낮은 타입을 더 선호해서 굉장히 마음에 들어요. 디자인도 그렇고 역시 키캡을 굉장히 잘 만들어요. 와우. 자, 합판모입니다. 케이블 홈 이렇게 세 군데로 나 있고요. 케이블 홈 옆에는 딥 스위치라고 해서 기능키의 위치를 바꾸는 장치가 있습니다. 스위치 조정하시면서 아까 봤던 이 스페어 키캡들 활용하시면 돼요. 다만 이제 딥 스위치 조정은 꼭 케이블 분리된 상태로 해주세요. 고무 범폰도 가장자리에 총 4개 붙어 있습니다. 다리에도 똑같이 고무 범폰이 있고요. 발음이 꼬이네요. 다리는 1단계로 조절이 가능합니다. 간단합니다. 자, 이제 타건을 하기 전에 레오폴드 같은 경우에 이제 키보드 방향키 위쪽에 이 작은 공간에도 흡음재가 삽입되어 있고 스페어 키캡에도 흡음 패드가 장착되어 있어요. 이건 한번 보여드릴게요. 자, 이렇게 보시면 흡음 패드 보이시죠? 이게 스테빌라이저에 따로 윤활이 되어 있진 않지만 뭐 이런 특유의 기술로 소음을 줄이려고 한 모습이 정말 인상적입니다. 자, 이제 바로 타건해 볼게요.
오, 타건감 괜찮습니다. 아무래도 이제 윤활이 되어 있지 않다 보니까 뭐 철소리나 팅팅거리는 소리 미세하게 올라옵니다. 뭐 이 부분은 스테빌라이저 간이 윤활 정도 해주면 해결할 수 있을 것 같고요. 근데 뭐 사실 이마저도 크지 않습니다. 희박해요. 잡음 상당히 잘 잡아냈어요. 결론은. 이거 뭐지 신기한데? 흡음재가 잘 깔려있는 것도 그렇고 특히 이제 스페이스 키 흡음재 삽입은 신의 한 수 같아요. 역시는 역시구나 싶습니다. 자, 이제 마무리. 네, 레오폴드 FC900R 화이트 그레이 저소음 적축 함께 살펴봤는데요. 체결 방식이 미니 B타입인 점이나 뭐 키캡 외에는 특별한 변화가 없다는 점은 좀 아쉽습니다. 레오폴드는 변화가 필요해요. 다만 완성도 높은 품질과 예쁜 디자인, 독자적인 기술로 소음을 억제하고자 한 부분은 역시 명품으로 불리울만 합니다. 물론 선택은 여러분의 몫. 지금까지 냉료였습니다. 시청해주셔서 감사합니다. 안녕. 바이바이. 따봉!